그럼 가져. 안 돼. 야, 안 먹어. 많이 먹었다. 다 먹을 거다. 몰라. 장이 있어? 잠자는. 삼촌이 밥 많은 걸 먹지? 일등석짜리 안 주셨네? 이렇게 뜨겁지? 빨리 밥 좀 먹어봐. 먹고 있어. 무자라고. 멍멍 흑염소 한 마리. 삼촌. 왜 껍질을 까는데? 네? 튀긴 걸 껍질을? 얘가 까랬어요. 껍질이 맛있는데? 얘가 까래요. 아니야, 몰라. 이름 세 개. 되게 먹고 싶은 거를. 야, 저쪽은 안 찍어? 야, 너 걔까지 같이 찍으면 이쁘. 뭐? 야, 걔 나오냐? 찍어야지. 걔도 나와, 걔도 나와. 진짜 억울하게 생겼어. 아, 저거 잘은 진짜 잘 먹어요. 청설모 아니요. 청설모 새카맣잖아. 아니야. 다람쥐는 저기 얼굴 어디서 안 먹잖아. 그냥 양이 불도 많이 정말 나 많이 먹거든. 이따가 저 삼촌 아빠 저 위로 올라가 볼래? 아, 소금이라. 전화를 받지를 않니? 응? 내가 나한테 전화 안 해. 아니, 무음인데? 전화하고 전화를 먹어. 너는 왜 이렇게 먹어? 아빠 맨날 먹어. 그래? 나비다. 우리 엄마 밥 많이 잡수시네. 많이 먹었네. 밥 다 먹었지, 술 다 먹었지. 아버지. 아버지 불러. 당신이 아버지라고 부른 사람이 뭐 어디 저기 있어? 야, 이거 잘 먹네. 들어가, 앉아서 아, 이거는 다리 뜯어. 여기 있어요? 갔다 올게요. 갑자기? 응. 우리 여기서 3시에는 나가야 돼. 안 먹었다. 물 깨끗한데, 엄마?
누구야? 누가 피는 사람 없는데? 담배는 그치? 먹는데? 담배 피워. 공기가 바람 안 불게 그래. 어제 담배 피워. 받은 거야, 밤때.